బాబా నీ అక్క నేను పట్టుకో ఇక్కడ చేయి పెట్టు కాలు ఇక్కడ పెట్టు నువ్వు పట్టుకో మళ్ళీ ఇక్కడ కాలు పెట్టు పైకి వచ్చేయి అదే గ్రిప్పింగ్ ఎంత మంచిగా ఉంది కదా నీ షూది మనీ బ్యాక్ సైడ్ కమింగ్ ఇది రాయా మట్టి అర్థం కావట్లేదు అసలు ఇక్కడ నాకు తెలిసి వీళ్ళు వస్తారా రారా ఎవరు వాళ్ళంతా స్టెప్ దగ్గర ఆగిన్నారు ఎలిఫెంట్ పేరు కూడా చట్నీ ఉంటుంది కదా తెలుసా ఆ మోగ్లీ సినిమాలో చాలా దాడుతున్నాను ఒకసారి